มัตถุรัตนตยัสสะ ขอนอบน้อมแด่พระรัตนตรัย กราบนมัสการขอโอกาสท่านครูบาอาจารย์พระเถรานุเถระ ขอแสดงความเคารพเพื่อนสหธรรมิกทุกรูป ขอความเจริญในศีลในธรรมจงบังเกิดมีแด่ญาติโยม ที่ได้มาร่วมในการฟังธรรม ทำบุญในงานกฐินบ้านสะคราวในวันนี้โดยทั่วกันทุกท่านทุกคนในโอกาสนี้ สาธุ กราบขอโอกาสคณะสงฆ์ครูบาอาจารย์ ขออนุโมทนากับคณะญาติโยมทุกท่านทุกคน วางมือลงซะ ขออนุโมทนากับพี่น้องชาวบ้านสะคาม ตลอดทั้งญาติโยม ญาติธรรมได้มาร่วมร่วมบุญฟังเทศน์ เนี่ย เบิ่งแล้วคือมีแต่แม่ชีพี่น้องยาม บ่เมื่อยบ่เนี่ย คือเก่งใช่ปะ วานเมิดมื้อ บางบ่ายเนี่ยก็ไปถวายพระกับคุณโยมนิรันดร์ ไปอนุโมทนาบุญ แล้วก็มาพี้อีก มื้ออื่นมีทางใดอีกเนาะ อาตมาสิได้เป็นผู้จัดการคิวให้ได้ ออกงาน รับฟังธรรมทั่วประเทศ ค่าโตบ่มี มีแต่ทำบุญ เอาบุญอย่างเดียว ก็เฮาบวชมาเอาบุญเนาะยายเนาะ บวชมาเอาบุญ บวชมาฝึกมาหัด ก็เอาประโยชน์ บ่ว่าไผก็แล้วแต่ละ คันเฮาเฮ็ดได้ เฮาก็เฮ็ดตามกำลัง เมื่อยก็เมื่อยอยู่ เฮามาก็เมื่อยคือกัน ว่านี่ก็เมิดมื้อ หัวซักหัวขวม แต่ว่าก็เรียบร้อยส่วงไป แล้วเป็นงานเป็นงานไป เฮาก็ทำหน้าที่เฮาต่อไป ทำบุญกฐิน บางเทื่อก็ ที่ว่าเอาบุญก็ว่าเอาบุญอยู่เนี่ย แต่บางเทื่อก็คิดนำเงินอยู่ ขออภัยนะ เป็นหยัง มันมีค่าใช้จ่าย มันมีนั่นมีนี่หลายอย่าง มื้อนี้เคลียร์ค่าใช้จ่ายว่ามันเกือบหมดสู่วัดอร่อย มาดงย่าง 2 ล้านกว่า เหลือเงินอยู่ 200,000 ไม่ใช่ มันยังไข่อยู่ มันยังเหลือไว้อยู่ ปาดว่ะ บุญเนาะว่าซั่นดอก เฮากะถือว่าเป็นบุญ เป็นความโชคดี ที่เฮาสามารถที่สิมีความศรัทธา อันนี้มันเป็นเรื่องที่สำคัญเด้ คนเฮาอันนี้ ถึงแม้ว่าสิมีโอกาส มีทรัพย์ มีเวลา หรือว่ามีโอกาส มีกำลัง แต่ว่าคันเฮาบ่มีศรัทธาเนี่ย บางเทื่อมันก็เป็นเรื่องน่าเสียดาย คือมีก็บ่ได้ หรือว่าบางคนได้ก็บ่ดี ดีก็บ่เฮ็ด ถึงแม้ว่าบางเทื่อสิมีแนวดีอยู่ใกล้ๆ ได้เห็นเฉพาะหน้า แต่ว่าคันศรัทธามันบ่มี บางคนก็บ่ได้ให้ความสำคัญ บ่ได้สนใจ บางเทื่อยังมาตำหนิ โอ้ย ซุมมักบุญก็จะแม่นบ้าบุญ เงินก็บ่ได้ออกซอยเฮา ยังมาเป็นทุกข์นำเฮาอยู่ เมื่อยก็บ่ได้เมื่อยนำเฮา ก็ยังมายากนำเฮาอยู่ บางคนก็บ่มีความศรัทธา บางเทื่อเขาก็บ่เห็นคุณค่าของบุญ สิมาทำบุญคือเฮา มานั่งฟังเทศน์คือเฮา หรือว่าไปปฏิบัติคือเฮานี่ มันก็ยาก อันนี้อย่าว่าเป็นเรื่องที่น่าเสียดาย ฉะนั้นเบื้องต้นนี่ เฮาจั่งต้องรักษาศรัทธาเฮาให้มันได้ อย่าให้มันง่อนแง่นคลอนแคลนในพระศาสนา ถึงแม้ว่าเฮาสิได้ทำหม่องหนึ่ง บ่ได้ทำหม่องหนึ่ง หรือว่าบ่ได้ทำแบบประจำ แต่ว่าศรัทธานั้น คันมันอยู่ในใจแล้ว มันอยู่ไส มันก็สามารถทำให้เกิดความเชื่อมั่นในบุญ เชื่อมั่นในธรรม เฮาบ่ได้เฮ็ดอยู่วัด เฮาก็เฮ็ดอยู่บ้าน บุญก็บ่ได้เกิดเฉพาะการให้ทาน เฮาสามารถทำความดีได้ แม้แต่การซ่อยเหลือสงเคราะห์ ดูแลอันใดก็แล้วแต่ บ่ว่าแต่ใส่บาตรวะ เฮาเอาอาหารให้แมวให้หมา ซ่อยเหลือคนทุกข์คนยาก หรือว่าบางเทื่อก็เป็นส่วนหนึ่งของสังคม เสียสละ จั่งผู้ใหญ่บ้านไอ้จั่งซี้ อันนี้บ่ได้บุญเฉพาะอยู่วัดเด้ ได้บุญกับพี่กับน้อง พาเฮ็ดพาทำ ซ่อยเหลือ เพราะว่าความดีนี่มันเป็นความสุข เฮาสิทำอยู่บ้าน เฮาสิทำอยู่วัด เฮาสิทำอยู่ไส ขอให้เฮาทำให้มันเกิดขึ้นในใจเฮา ถ้าใจเฮามีบุญนี่ อยู่ไสมันก็มีความรู้สึกดี อยู่ไสก็มีความสุขได้ เพราะว่าบุญมันเป็นเครื่องละบาป บุญมันเป็นเครื่องที่สิชำระความเศร้าหมองในระดับหนึ่ง ถึงแม้ว่าบางเทื่อมันสิมีความแบบบ่เที่ยง เพราะว่าเฮายังบ่มั่นคงในธรรม บางเทื่อเฮาก็อาจสิมีเครียดแหน่ ซังแหน่ หรือว่ามีความรู้สึกที่บ่ดี แต่ว่าคันเฮาสามารถรักษาพื้นที่บุญไว้ในใจเฮาหลายๆ อันนี้เฮาก็สิสามารถไล่บาป ไล่บาปออกจากใจเฮา คือในใจเฮานี่มันมีทั้งบุญ มันมีทั้งบาป คันเฮาบ่ละบาป บุญสิเข้ามาก็ยาก คันเฮาบ่ทำบุญ การที่เฮาสิละบาปมันก็ยาก เพราะว่ามันมีพลังต่อกัน สิ่งแวดล้อมสังคมที่เฮาเกี่ยวข้องก็มีส่วน คือคันเฮาอยู่กับบาปนี่ จิตใจเฮามันก็สิค่อยซึมซับ ค่อยเปลี่ยนแปลงพฤติกรรมเฮา เฮาสิว่าเฮาเก่ง เฮาสิว่าเฮาแบบเป็นผู้มีบุญ เป็นผู้มีธรรม คันเฮาบ่ทันมั่นคงนั่นบ่ ตามขบวนอ้อย ลำหวานบ่มีเฟือน เครือก็ห่อมากอดเกี่ยว ลำอ้อยก็ต่าวขม เพิ่นว่า บางคนบางเทื่อก็ว่าแม่นเจ้าของคัก ว่าแม่นเจ้าของดี แต่ว่าไปอยู่ในสังคมบางสังคม ที่เขาอยู่กับความโลภ อยู่กับความโกรธ อยู่กับความหลง ความอิจฉาริษยา มันมีผัสสะ มันมีเครื่องสืบต่อ เฮาก็บ่ว่าสิอยากไปมีเว้า มีเรื่อง มีราว ไปเว้า ไปว่า ไปเถียง ไปหยังดอก แต่ว่ามันมีเครื่องสื่อ บางเทื่อเฮายังปล่อยบ่ได้ ยังวางบ่ได้ สติบ่ทัน ธรรมะบ่ถึง บางเทื่ออารมณ์ ความรู้สึกมันก็เกิดขึ้น บ่เว้าแต่หากคิด บ่เฮ็ดแต่หากอยากเว้า คือบางเทื่อบ่ได้เฮ็ดหยังดอก แต่ว่าก็อดที่สิเว้าบ่ได้ ไปเถียง ไปเว้า ไปว่า บางเทื่อก็บ่อยากเว้าอยากว่าดอก แต่มันอดคิดบ่ได้ คิดซัง คิดบ่พอใจ ความรู้สึกเหล่านี้มันก็สะสม พลังลบมันเกิดขึ้น คันเฮาอยู่ในสังคมบ่ดี บางเทื่อมันมีผลอีหลีเด้ คันอินทรีย์เฮาบ่แก่กล้า คนเขามีเงิน คนเขามีฐานะ บางคนเขาเลยซื้อสังคมให้ลูก ซื้อสังคมจั่งใด เขาส่งเรียนในโรงเรียนที่แบบสามารถควบคุม หรือว่าสามารถที่สิฝึกหัด เอาความสามารถ เอาศักยภาพของลูก หรือว่าของผู้ที่เฮาเอาไปฝึกได้ เพราะว่ากระบวนการในการพัฒนาเนี่ย คันเด็กน้อยนี่ น้อยๆ มันเชื่อพ่อแม่ คันเข้าโรงเรียนมันเชื่อฟังครู คันมันใหญ่แน่มันเชื่อหมู่มัน เชื่อผู้สาว เชื่อผู้บ่าว สังคมสิ่งแวดล้อมเหล่านี้เป็นเรื่องที่สำคัญ เขาเลยซื้อสังคมให้ลูกเรียนในโรงเรียนดีๆ หรือว่าอยู่ในสังคมดีๆ จั่งเข้ามาสู่ศาสนาวัดวาอาราม เข้ามาสู่ศีลสู่ธรรม แม้แต่เฮาก็คือกัน พุทธเจ้าเพิ่นยังว่ากัลยาณมิตรเป็นเหมือนพรหมจรรย์ที่สำคัญ เฮานี่มีพุทธเจ้าเป็นพรหมจรรย์ เป็นกัลยาณมิตรที่สำคัญ คือพรหมจรรย์ ให้เฮาได้เข้ามาสู่ความดี เข้ามาสู่ศาสนา ฉะนั้นเฮาทั้งหลายนี่ คันเลือกได้ เลือกสังคมที่ดี เลือกกัลยาณมิตรที่ดี หมู่คณะ เลือกครูบาอาจารย์ที่ดี หรือว่าเลือกธรรมะที่มันอยู่ในสัมมาทิฏฐิ ที่มันอยู่ในความถูกต้อง คือการเลือกเหล่านี้นี่ มันเป็นการให้เฮาสามารถที่สิพัฒนาเจ้าของได้เร็ว หนึ่ง เฮาเลือก คันเฮาเลือกแล้วบัดนี้ เฮาก็มาเรียนรู้ มาศึกษา เพื่อให้มันเกิดความเข้าใจ ให้เกิดความแบบสามารถที่สิเกิดความคิด เพื่อที่สิให้เฮาลงมือไปปฏิบัติให้มันถูก มันจั่งสิได้ มันจั่งสิดี คันเฮาเลือกบ่ถูกนี่ ไปศึกษาบางเทื่อมันก็เฮ็ดให้เฮาหลงได้ เฮ็ดให้เฮาไปผิดทางได้ คันเฮาตั้งต้นด้วยความแบบมิจฉาทิฏฐิ การที่เฮาสิได้ผลที่มันถูกต้อง มันเป็นไปบ่ได้ มันก็สิไปในทางที่ผิด ฉะนั้นเฮาเลือกสังคม เลือกบุคคล เลือกกัลยาณมิตร เลือกสัมมาทิฏฐิ ถ้าเลือกแล้วบัดนี้ เฮาก็ต้องเรียนให้มันรู้ ให้มันเข้าใจ รู้แล้วก็ต้องฝึก ต้องหัด ต้องแลก ต้องรอ บางเทื่อมันบ่ได้เด้ บางอย่างมันเฮ็ดแล้วมันสิได้เลยบ่ได้ มันต้องอด มันต้องทน มันต้อง โอ้ย บางเทื่อเอาน้ำตาแลกมา บางเทื่อเอาเลือดแลกมา เอาแบบคำเว้าคำด่า คนดูถูกแลกมา กว่าที่สามารถสำเร็จได้ เจริญได้ บ่มีผู้ใดที่สิได้อิหยังมาด้วยความง่ายดาย บ่มีผู้ใดสิสำเร็จโดยการที่บ่ได้ไปเฮ็ด ไปทำ หรือว่าไปประพฤติ ไปปฏิบัติ ความสำเร็จสิเกิดขึ้นได้ ต้องเลือกในสิ่งที่ถูก เฮาต้องฮู้ให้เข้าใจในสิ่งเหล่านั้น ต้องคิด ต้องพิจารณา ต้องปฏิบัติ ต้องฝึก ต้องหัด ต้องรอ ต้องอด ต้องทน ความสำเร็จ ความเจริญก็สิเกิดขึ้นตามลำดับ ตามลำดับ ฉะนั้นเฮาทั้งหลายนี่ ถือว่าเฮาเลือกถูกเด้นี่ คือเฮาเลือกสัมมาทิฏฐิ เฮาเลือกคุณธรรม เลือกคุณงามความดี ซึ่งถือว่าเป็นสิ่งที่สำคัญ เพราะว่าชีวิตเฮานี่ เฮาสิรวยส่ำใด เฮาสิมีส่ำใด คันเฮาบ่มีบุญ บ่มีความดี ความรู้สึกทางจิตใจ หรือว่าแบบอันใดที่มันสิเกิดคุณค่า เกิดประโยชน์นี่ บางเทื่อมันบ่ได้ จิตใจเฮาเนี่ยมันสิมีพลัง พลังที่จะเป็นเหมือนกับพลังชีวิต พลังชีวิตนี่มันมีทั้งพลังลบ พลังบวก พลังลบคือพลังกิเลส บางคนอยู่ได้ย้อนกิเลส คือมันมีความหวังว่าอยากได้ อยากมี อยากรวย มันก็อยู่ไป สิผิดสิถูกก็ขอให้ได้ บางคนอยู่ด้วยพลังหยัง พลังของความแบบมานะทิฏฐิ ความโกรธ ความบ่พอใจ เอาชนะ บางคนก็มีความหลง ให้เฮาเข้าใจว่าบางเทื่อมันกล้า มันยอม เพราะมันหลง ยอมตายได้ พวกมีอุดมการณ์ พวกมีแบบจิตใจที่อยากเฮ็ดอยากทำ บ่ว่าแต่เฮาแบบปฏิบัติได้ ทุกวงการ ถ้าเขามีความอุดมการณ์ มีความแบบหลงในสิ่งที่เขาทำ ในสิ่งที่เขาเฮ็ด บางเทื่อมันลืมตาย ขอแต่ให้กูได้ ขอแต่ให้กูเป็น ขอแต่ให้กูมี ขอให้แบบว่าสำเร็จ ผิดถูกจั่งใดบ่ได้สน มันมีแบบพลังอยู่ในหั้น อันนี้ก็เป็นส่วนหนึ่ง เฮาทั้งหลายบัดมีพลังบุญบัดนี้ พลังบุญกับพลังกิเลสมันบ่คือกันเด้ ถ้าเฮามีพลังกิเลสมันหน้าตาเคร่งเครียด เอาจริงเอาจัง บางเทื่อก็ โอ้ย เมื่อยงานแล้วก็ยังมาเมื่อยใจ เพราะว่าจิตใจมันบางเทื่อมันบ่ลดบ่ละ มันบ่ปล่อยบ่วาง มันบ่มีความดีให้เกิดความแช่มชื่นในหัวใจ แต่ว่าคันพลังบุญพลังดีนี่ มันสิมีความเบิกบาน ความรู้สึกที่มันอิ่มใจ ถึงแม้ว่าสิมีปัญหา ก็บ่ได้แบบเกิดความทุกข์ทรมานทางจิตใจ เพราะว่าจิตใจมันมีบุญเป็นเครื่องรองรับ ถึงว่าสิมีความทุกข์ มันก็บ่ทุรนทุราย เพราะมันมีธรรมะเป็นเครื่องรองรับ สิ่งเหล่านั้นมันสิบรรเทา แล้วมันก็มองเห็นสิ่งเหล่านั้นเป็นเครื่องฝึกตน อันนี้สำคัญอยู่เด้ คือบางคนเวลาเห็นปัญหา เวลาเห็นความทุกข์นี่ คือกันกับเจ้าของถูกสิ่งเหล่านั้นทรมาน ทุกข์ โอ้ย อีหยังมันคือถูกแต่กู แต่ว่าอีหยังมันคือเป็นแต่กู แต่ว่ายากแต่กู ลำบากแต่กูนี่ละ อันใดก็มาลงแต่กู ซุมนี่แบบว่าซ้ำเติมเจ้าของ เวลาคิดหยังก็ถือว่าสิ่งเหล่านั้นมันเป็นเรื่องที่เฮ็ดให้เจ้าของลำบาก เฮ็ดให้เจ้าของเป็นทุกข์ ทัศนคติลบๆ ทัศนคติแบบเฮ็ดให้เจ้าของทุกข์นี่ อันนี้เป็นเรื่องที่น่าสงสารเด้ เพราะว่าความทุกข์บางอย่างนี่ มันบ่ทันเกิดขึ้น ปัญหาบางอย่างมันบ่ทันมี คันคนมีพลังลบนี่ มันสิเอาความทุกข์ในอนาคตมาทุกข์ในปัจจุบัน มันสิเอาปัญหาที่ยังบ่เกิด เอามาให้เฮาเครียดก่อน เอามาให้เฮาหนักใจ มาให้เฮาทรมาน แต่ว่าคันผู้ใดมีพลังบวก แม้จะทุกข์ก็สิมองเห็นธรรม เออ ชีวิตมันก็เป็นจั่งซี้เนาะ แม้จะมีปัญหามันก็สิเกิดปัญญา เอาวิกฤตเป็นโอกาส ยอมรับ แต่ว่าเฮาก็บ่ได้ยอมแพ้ เฮาก็แก้ไขเอาประโยชน์ บางคนนี่แฮ่งทุกข์ก็เลยแฮ่งมีพลัง แฮ่งมีปัญหาก็เลยแฮ่งมีปัญญา คนเฮาสิสำเร็จเจริญได้นี่ มันต้องผ่านปัญหา มันต้องผ่านอุปสรรค มันต้องผ่านความทุกข์ ที่พระพุทธเจ้าเพิ่นตรัสรู้นั่น เพราะว่าเพิ่นเห็นทุกข์ เพราะว่าเพิ่นเห็นปัญหาของชีวิต เพิ่นยังเข้าไปศึกษา เข้าไปหาวิธี เข้าไปแก้ไขจนสามารถสำเร็จได้ ฉะนั้นให้เฮาได้เอาประโยชน์ตรงนี้ให้มันได้ เฮาทั้งหลายนี่จั่งโชคดีแล้ว ถือว่าเฮาให้โอกาสเจ้าของ ความสุขบางอย่างมันบ่ได้อยู่ที่ความร่ำรวย ความสุขบางอย่างบ่ได้อยู่ที่หน้าตาเกียรติยศ ความสุขบางอย่างมันบ่ได้อยู่ที่ว่ามีคนฮัก หรือว่ามีคนเอาอกเอาใจ ความสุขที่เฮาสามารถที่สิสร้างให้เจ้าของได้ เบื้องต้นโดยความพอใจ พอใจในสิ่งที่ตนเองมี พอดีในสิ่งที่ตนเองใช้ บ่เป็นคนเกินโต บ่เป็นคนบ่เฮ็ดให้เจ้าของลำบาก เฮาก็สามารถมีความสุขได้ ชีวิตในการที่เฮาสิต้องสร้างคุณค่าสร้างประโยชน์นี่ ชีวิตจริงๆ ชีวิตปัจจุบันนี่ คันเฮาสามารถเอาประโยชน์ในปัจจุบันได้ อนาคตเฮาก็บ่ต้องไปห่วงดอก ให้เฮาได้เอาประโยชน์ในปัจจุบัน บุญก็อยู่นี่ ธรรมก็อยู่นี่ ทุกข์ก็อยู่นี่ นรก หรือว่าโลภโกรธหลงมันก็อยู่ในจิตในใจเฮานี่ล่ะ มื้อนี้ก็เลยขออนุโมทนากับท่านทั้งหลาย เอาแต่ส่ำนี้ เป็นกำลังใจให้ท่านผู้ใหญ่บ้าน อาตมาเอาอยากให้ชาวบ้านไปหาแหนบ โอ้ แหนบมันสิพอบ่ล่ะ เอามันใหญ่กว่าแหนบ กำนันก็ได้แหนบทองไป ตอนนี้เอาแหนบเพชรพอวะ อันนี้เป็นเรื่องที่น่าชื่นชมเด้ เพราะอย่างว่าติ คนหนุ่ม คนแบบมีโอกาสทางการทำงาน ในการแสวงหาความสำเร็จเจริญร่ำรวย หรือว่าอันใดก็แล้วแต่ละทางโลกนี่ ที่สิมาให้ความสำคัญกับการเสียสละกับบ้านกับเมือง หรือว่าเสียสละกับศาสนานี่ บางเทื่อมันหายาก เพราะหยัง เพราะว่าการบริหารจัดการชีวิตมันบ่คือกัน บางคนทำงานโดยที่แบบเมื่อยยากลำบาก แบบว่า คือแต่ละมื้อมันบ่สามารถที่สิแบ่งปันเวลามาใช้ให้เกิดประโยชน์ในบุญในธรรม ในการเป็นอยู่ที่สามารถได้เสียสละ เพราะอันเป็นส่วนหนึ่งที่เฮาเกิดความสุข คือมันยากจะทำงานหมดมื้อหมดเว็น เวลาที่มาคิดมาทำอิหยังดีๆ บางเทื่อมันเวลามันบ่พอ แต่ว่าคนสามารถบริหารจัดการในการทำงาน เฮ็ดน้อยแต่ว่าให้ได้ หรือว่าบ่ได้ไปทำงานแบบประจำ แต่ว่าสามารถทำในสิ่งที่เป็นประจำ อันนี้ต้องทำความเข้าใจเด้ คือบ่ได้ไปทำงานประจำในบริษัท ในโรงงาน แต่ว่าทำประจำในการเป็นอยู่ในแต่ละมื้อของเจ้าของ อันนี้ผู้ใหญ่ไอ้ถือว่าสามารถบริหารจัดการชีวิตเจ้าของได้แบบน่าชื่นชม น่าอนุโมทนา คือทางโลกก็ทำ ทางธรรมก็บ่ขาด ทางบุญก็ประจำ วัดนั่นวัดนี่ โอ้ย เห็นแล้ว สอนนำ ก็เป็นกำลังใจให้ผู้ใหญ่เด้อ พี่น้องก็เบิ่งแยง ให้กำลังใจผู้ใหญ่นำ เพราะว่าเฮ็ดหยังเฮ็ดหยังเนี่ย มันเฮ็ดผู้เดียวบ่ได้ดอก เฮ็ดได้อยู่มันยาก มันต้องอาศัยกัน ซอยกัน มันจั่งสิได้ จั่งสิดี จั่งสิเจริญ ก็ขออนุโมทนากับทางพระคุณเจ้าครูบาอาจารย์ ทางท่านพระอาจารย์ละวี ก็มาเป็นกำลังใจ ท่านอาจารย์ผ่องศรี คณะศรัทธาญาติโยมเฮา อันนี้ก็ถือว่าเป็นส่วนหนึ่งที่สำคัญ ก็ขอความเจริญในบุญ เจริญในธรรม จงบังเกิดมีแก่เฮาทั้งหลายให้ยิ่งๆ ขึ้นไป โดยทั่วกันทุกท่านทุกคนด้วยเทอญ